빨간 망토의 숲. 빌런으로 변해버린 사람을 퇴치하며 그를 원래의 등장인물로 되돌리는 것에 성공한 일행들. さっきの子は人がヴィランに変えられていたのね。レイナ、タオ、シェイン、赤ずきん、赤ずきん。それが 그들은 인간으로 변한 빌런이 쫓던 빨간 망토라는 여자아이를 찾기 위해 길을 나서기 시작하는데요. 運命の書の内容が歪み始めているんだ。運命の書のあんたらの運命の書には手がかりになることは 이야기로 유지되는 세계. あの化け物が現れ出してから俺たち 이곳의 사람과 역사, 벌어지는 모든 사건은 동화라는 각본에 의해 움직이고 모든 인간은 태어날 때 자신의 역할이자 인생이 기록된 하나의 운명의 책을 받습니다. けどヴィランがいるということはこの世界いやこの 그러나 이 균형은 운명을 바꿔 쓰는 존재, 카오스 텔러의 등장으로 무너지기 시작했는데요. 早くカオステラーを見つけてみんなの運命を本来の姿へ戻す調律を行わないと。 그들의 개입으로 인해 빌런으로 변해버린 등장인물들. 前方村を発見です。 뒤틀려버린 이야기를 바로잡기 위해 빨간 망토의 마을로 향하지만 あんたたちはどこの誰だ。見慣れない服。旅をしているものです。旅人に会うってのも俺の運命の書には書かれてないが。 사람들은 운명의 서에 적혀있지 않은 내용이라며 그들을 경계할 뿐이었죠. 長老。でも私怖くて。わかってるさ。皆の奥に黒い化け物どもが現れたのも赤ずきんが消えたのもね、誰の運命の書にも書かれていないことばかり。 그때 혼란에 빠진 사람들을 진정시키며 모습을 드러낸 마을의 장로. その赤ずきんって呼ばれている子、なんていう名前なんですか？名前に意味などない。赤ずきんは赤ずきん、代々受け継がれた呼び名さ。受け継がれたって。 이곳은 빨간 망토 이야기의 세계관으로 본래 이야기는 엄마에게 심부름을 받은 빨간 망토가 할머니의 집으로 향하는 것으로 시작되는데요. すると狼が現れ、寄り道をするようそそのかす。その間におばあさんを飲み込み。 그러다 숲에서 만난 늑대로 인해 다른 길로 들어서게 되고 그 사이 늑대는 먼저 할머니를 잡아먹은 뒤 그녀로 둔갑해 빨간 망토를 기다리다. この村は何代にもわたって赤ずきんを送り出してきた。この私もかつては赤ずきんと呼ばれていたものさ。 결국 소녀까지 잡아먹힌 뒤 사냥꾼이 등장해 두 사람을 구해내야만 하는 이야기였지만 狼の腹の中から赤ずきんを助け出す。それがこの私に与えられた運命だ。 어느 순간부터 정체를 알 수 없는 검은 괴물들이 나타나기 시작했고 あの黒い化け物たちのせいよ。もうこの村はおしまいだわ。 가장 중요한 존재였던 빨간 망토는 흔적도 없이 사라져버린 것이었죠. みんな安心してくれ。このタオ様が赤ずきんもう一度私が行く。私も行くわ。大丈夫。私に任せてくれ。それにあの子は賢い子だ。きっと安全なところに身を隠しているさ。 이야기를 바로잡기 위해 카오스 텔러의 흔적을 쫓아 빨간 망토를 찾기 시작한 X 일행과 사냥꾼 아저씨. 何としてでも赤ずきんは私の手で救い出してみせる。運命の書の通りにですね。いや、あの子は賢く何にでも興味を示す子でね。いつも森の動物たちについて質問攻めにされていた。今ではあの子を自分の娘のように思っている。たとえ運命の書に書かれてなかったとしてもあの子を助けたさ。 소녀를 찾아 헤매던 중 まさかすでに狼に。一人じゃ危険だ。待っている赤ずきん。おい、向こうだ。 빌런으로 변한 늑대와 마주하게 됩니다. 狼？いえ、ヴィランの意志を。お嬢と新入りは洞窟の様相。シェイン、俺たちは奴を追うぞ。勝手承知。 엑소와 레이나는 마침내 빨간 망토를 찾아내는 것에 성공하고 逃げ足の速い野郎だ。 타오와 셰인 또한 늑대를 막아내지만 これは昨日の夜はどうしていなくなったの？お兄ちゃんたち見たことない格好だし、あの黒くて怖いのの仲間かなって。大丈夫、怖くないよ。おいお嬢。タオたちだわ。漁師さんの。じゃあさっきのヴィランは姿を変えられた漁師かもな。そんな。 늑대의 정체가 바로 빌런으로 변한 사냥꾼 아저씨였다는 사실을 알게 되는데요. レイナはカオステラーの気配を探知できるんだよね。
この倉庫にいるのは間違いないんだけど、どこにいるのかまでは。一旦村へ帰って体勢を整えた方が良さそうだな。 우선 강해지는 카오스텔러에 대비하기 위해 태세를 정비하기 위해 마을로 돌아가기로 한 일행들. それもだけど悪い狼さんに食べられなきゃいけないから。怖くないの？もちろん怖いよ。怖くて怖くて自分の運命の書を読んだ日は全然眠れなかった。ねえ赤ずきんちゃん、僕の幼馴染もね、自分の運命の書を信じて小さい時から頑張ってきた。 불안해하는 빨간 망토를 진정시키며 そのお友達今は？幸せに暮らしてる。そっか。でも大丈夫だよ。もし君が悪い狼に食べられたとしても、僕たちが必ず助け出してみせる。本当に？約束する。ありがとう。 다시 마을에 도착하지만 妙に静かね。お母さ様子がおかしいわ。ん、もしかして見せるな。まさか俺たちが助けた村人と同じだ。마을 주민들은 이미 빌런으로 변해버린 뒤였죠. 追っては来ないよね。それよりこれからどうしよおばあちゃんの家。おばあちゃんの家ならきっと安全だよ。 결국 소녀의 할머니 집으로 향한 일행들. おばあちゃんどこ？ 그곳에서 셰이는 だいたいわかりました。う。シェイン、どういうこと？赤ずきんさん、赤ずきんさん。お前のパンはどうして1週間もカビていないのかな。 썩지 않는 빵과 シェイン、何を？ 빨간 망토의 수상한 행동을 통해 お前はどうして私たちをここへ連れてきたんだい？決まってるでしょ。狼さんたちの餌にするためだよ。これを？ 그녀가 바로 카오스텔러가 되어버렸다는 사실을 깨닫습니다. 家ごと燃やしちゃおうかと思ったのに。なんで赤ずきんちゃんに？だってみんな勝手なことが。 자신을 이용해 어머니와 마음을 나눈 사냥꾼. あいつは私を騙した。お母さんに取り入った。みんな狼なんでしょ。してあげたの。他の人も同じ。 희생을 당연하게 여겼던 마을 사람들. 狼に食べられる私のことなんて誰も本気で心配してくれなかった。そんなことない。お母さんもあの漁師さんもみんな君のことを心配してたよ。そんなの私が予定通りに狼に食べられないのを心配してただけでしょ。 그 모든 상황 속에서 두려움과 분노를 느낀 빨간 망토가 카오스텔러로 변해버리고 만 것이었죠. 話は通じそうにありませんね。タオファミリーの喧嘩祭りの始まりだぜ。 이에 맞서기 위해 자신의 상성과 맞는 이야기 소키어로의 힘을 빌릴 수 있게 해주는 인도의 소를 이루는 君を苦しめる悪夢から 엑스는 앨리스의 힘을, アリス！ 레이나는 신데렐라의 힘을, 타오는 골리앗의 힘을, ロビンフット。 셰이는 로빈 후드의 힘을 빌려 不思議の国の大冒険、いよいよ始まるのね。 흑막으로 변한 빨간 망토와의 싸움에 나서기 시작했는데요. 모두가 힘을 합쳐 카오스텔러가 된 빨간 망토를 무찌른 일행들. なんでなの。誰も私の気持ちを分かってくれない。そんなことないさ。だから一緒に村へ帰ろう。無理だよ。だって私悪い子になっちゃったんだから。 싸움이 끝난 뒤 자신이 저지른 일들을 떠올리며 후회에 잠긴 빨간 망토를 위로해줍니다. この物語をあるべき姿へ。 그리고 조율의 무녀인 레이나가 뒤틀려버린 이 이야기를 본래 있었어야 할 모습으로 되돌려 주었죠.
그 결과 모든 기억은 사라지고 다시 원래의 방향으로 흘러가기 시작한 이야기. あの漁師さん赤ずきんさんのお母さんと結婚するらしいですね。親の再婚はガキにとっちゃデリケートな問題だからな。その悩みがカオステラーと共鳴しちまったってわけか。 비록 본래의 운명이 빨간 망토를 위한 일이었는지는 알 수 없지만 結局は狼に食べられちまうわけだけどな。私をすぐに父親と認めてくれなくてもいい。でもどうか私の気持ちが本物であることを信じてほしい。 X 일행은 이야기 세계의 붕괴를 막기 위해 또 다른 카오스 텔러를 퇴치하기 위한 여행을 떠납니다. あっちね。相変わらずすごいねレイナ。この沈黙の霧の中でカオステラーの気配を察知できるなんて。 또 다른 이야기의 세계에 도착한 주인공 일행. けど今でも信じられないよ。この沈黙の霧の中にいくつも 이들이 지나온 침묵의 안개는 서로 다른 세계를 오갈 수 있게 해주는 공간으로 そしてその倉庫の中では同じ物語が何度も繰り返されている。 운명의 책을 지니지 않은 존재들만이 걸을 수 있는 영역이었죠. 次の倉庫に向かいましょう。 그러나 하나의 세계 안으로 스며들기 시작하는 안개. 沈黙の霧が倉庫に侵食しているのよ。 이는 곧 해당 세계가 붕괴 직전에 놓였다는 신호였는데요. お出迎えのようです。左かよ。無から生み出されたヴィランね。そこの善とある若者たちよ。 그 불길한 예감을 확인하듯 안개 속에서 카오스 텔러의 빌런들이 모습을 드러냅니다. ここはこの誇り高きラマンチャの騎士ドン・キホーテに任せておきたまえ。 순식간에 그들을 제압한 후 このじいさん何なんだ。いきなり登場したかと思ったらいきなりうずくまって。 자신이 돈키호테라 주장하는 남자와 마주한 일행들. 山頂山頂ではないか。 그는 X를 자신의 부하 산초로 착각하며 俺山頂行くぞ。行くってどこへ。決まっておろう。 어서 백성을 구하기 위해 마을로 떠나자고 재촉해왔죠. 俺山頂急がんか。だから僕の名前は X って。 다행히 아직 안개가 마을까지 침범하지 않은 상태였지만 けど時間の問題かもしれない。オラフキじいさんだ。オラフキじいさんが帰ってきたぞ。 사람들은 악마를 무찔러야 한다는 돈키호테를 보며 그저 허풍을 떠는 노인이라며 비웃을 뿐이었는데요. わしは町の周りの様子を見てくるが、山頂お前は3人を教会に案内せい。ドゥルシネーヤ様に頼めば食事も用意してくれるだろう。 하지만 그는 사람들을 지키기 위해 주변 경비를 떠나며 일행들을 둘시내야라는 여인에게 부탁합니다. あなたは。はい、ドゥルシネアと申します。ドゥルシネアさんはドン・キホーテさんのことをお詳しいようですが。そうですね。 그녀는 이곳이 돈키호테 이야기의 세계라고 설명하며 ラマンチャ地方に住むある年老いた老人は来る日も来る日も騎士道の書物を読みふけっていました。 기사도 소설에 심취한 한 노인이 스스로를 기사 돈키호테라 믿고 정의를 위해 모험을 떠난 서사를 들려주었는데요. 私の知っているのはこれくらいですわ。向こうで食事も振る舞っております。よろしければ。温かいスープです。皆様どうぞ。ありがたい。我らの聖女様。 잠시 식사를 하며 상황을 파악하던 그때 東から怪物どもが迫ってる。急いで避難を。 세 개의 주역이 나서 함께 맞서 싸우자고 외치자 恐れるでない。この町を守るため武器を持てる者は共に戦おうぞ。 세 개의 주역이 나서 함께 맞서 싸우자고 외치자 今こそ呪わしき悪魔の手先に我らの信念を示そうぞ。その通りだ。俺も戦う。俺もだ。 마을을 지키기 위해 사람들은 하나 둘 사기를 끌어올리기 시작합니다. ドン・キホーテさんの信念を守るために。 그리고 모든 병력을 모아 반격에 나선 끝에 빌런을 몰아내고 마을을 지켜내는 것에 성공할 수 있었죠. 大人気だな。ドン・キホーテさん頑張ってたからね。 그날 밤 こんな夜更けにどうなされました。サンチョさん。 X를 찾아온 정체불명의 인물. 今日は随分ご活躍だったそうで。一番活躍したのはドン・キホーテさんです。いやいや、あの老人はただ己の役を忠実に演じただけ。自らの運命の書に従ってね。悲しき操り人。 그는 돈키호테와 빨간 망토의 비극을 언급하며
あの赤ずきんも今頃は狼のお腹の中で怯えているかもしれませんね。 정해진 동화의 결말이란 언제나 희생과 고통을 전제로 완성된다는 사실을 지적한 뒤 조용히 자취를 감추는데요. X? 당황스러워하던 그때 레이나와 둘시네아가 나타나 이 세계가 비틀리기 시작한 이유를 설명합니다. 先ほどレーナさんにはお話ししましたが、私はもともと実在する人物ではないのです。 사실 성녀조차 돈키호테가 만들어낸 상상의 존재로 그의 망상은 현실마저 일그러뜨릴 만큼 강한 힘을 지니고 있었던 것이었는데요. あの方の豊かな想像力は現実すら歪める力があるのです。そんなことって。すべてはあの方が他の風車を魔物と勘違いして戦いを挑んだ時に始まりました。 그리고 카오스 텔러가 탄생한 시작 역시 이 세계 주역의 영웅이 되고 싶다는 강렬한 욕망에서 비롯된 것이었죠. そして明日の朝、ドン・キホーテ様はすべての始まりの地である丘の風車へ向かうとおっしゃられました。 風車の中にカオステラーが潜んでいるかもしれない。準備は念入りにね。 다음 날 X 일행은 모든 일이 시작된 풍차로 향해 세계를 바로잡으려 하지만 またヴィランが来やがったんでしょうか。何の騒ぎだ。とんでもなくでっかい化け物が。 돈키호테의 망상과 카오스 텔러의 힘이 뒤섞이며 풍차는 거대한 괴물로 변해 마을을 습격하기 시작합니다. ドン・キホーテさんの妄想の風車にカオステラーが取り付いて具現化したんだわ。 사람들을 지키기 위해 괴물과 싸우기 시작한 주연과 일행들. シンデレラ、ゴリアテロビンフット、アリスコネクト。 엑스와 일행들은 다시 한번 인도의 설을 이용해 앨리스, 신데렐라, 골리앗, 로빈후드의 힘을 빌려 맞서기 시작했죠. 不思議の国の大冒険、いよいよ始まるのね。その疾風。近づくこともできんと。私に任せて。 전황이 불리해진 순간 あなたの力を貸して、赤ずきん。私のことは赤ずきんって呼んでね。狼さんにご用心。 기지를 발휘한 주인공이 빨간 망토의 힘을 빌려 풍차 괴물을 퇴치하는 것에 성공합니다. ようやく悪夢を終わらせてくれたのですね。ドゥルシネアさん。もう時間がありません。今からこの世界を元に戻します。そうしたらあなたはこの世界から消えてしまうでしょう。みんなの記憶ごとな。 그리고 조율의 무녀인 레이나가 세계를 본래의 이야기로 되돌리며 ありがとうございます。 ここに調律を開始せし。 돈키호테의 망상이 만들어낸 존재였던 둘시네아는 이야기와 함께 영영 사라지게 되었죠. 바로잡힌 세계를 돌아보던 엑스는 どうかした？実は昨日の夜あったんだ。 어젯밤 자신의 앞에 나타났던 정체불명의 존재에 대해 레이나에게 털어놓는데요. 我々はいつもあなたのすぐそば。そう、レイナと初めて出会った僕の故郷でも。 과거 운명의 서에 아무것도 적히지 않은 채 태어난 주인공은 자신이 어떤 운명을 살아가야 하는지 알 수 없어 깊은 혼란을 겪고 있었습니다. どうしたの？お使いの帰りに転んじゃって。大丈夫、僕に任せて。 우연히 곤란한 상황에 처한 신데렐라를 돕게 되며 もう少し。 친구가 된 첫 만남 이후 お、X ちゃんか。役なしっこが町に何の用だよ。かぼちゃを届けに。へえ、かわいそうにな。見ろよ、俺なんてお城勤めの英士になるんだぜ。羨ましいだろ。バカ、自分以外は読めないだろ。あ、そっか。 주어진 역할이 없어
가족들에게조차 외면받던 주인공과 あんたろくに洗濯もできないの？シーツのシミも残ったままだしさ。ごめんなさい。すぐに洗い直します。困るわね本当に。シンデレ 엄마와 언니들에게 늘 구박을 받는 신데렐라. 新しいお母さんたちいつもあんな感じなの？そうなんだ。 X は大丈夫なの？いじめられてはいないよ。でも僕のこと怖がってるみたい。 두 사람은 서로의 아픔에 공감하며 외롭고 힘든 어린 시절을 버텨낼 수 있었는데요. でも僕と違ってシンデレラはいい運命が待ってるんだもん。ほら16歳になったらどうなるんだっけ？ 엑스와는 달리 16살이 되면 성의 무도회에 가서 왕자와 맺어진다는 행복한 결말을 갖고 있는 신데렐라. けどね、本当にこの運命の書の通りになるのか信じられなくて、このままずっと暖炉のそばのベッドで灰にまみれておばあちゃんになるのかななんて思ったりするの。 하지만 그런 운명이 정해져 있음에도 소녀는 늘 불안에 떨고 있었고 よーし僕決めた。どうせ役なしっこなんだからシンデレラの運命が叶う手伝いをするよ。 그런 친구를 위해 주인공은 신데렐라의 이야기가 반드시 해피엔딩을 맞이하도록 끝까지 돕겠다고 다짐했죠. どうかしたんですか？それがさ、この子の旦那が森で妙な化け物に襲われたとかで。妙な化け物？ 마침내 16살이 된 무도의 날, 장을 보기 위해 시장에 들른 엑스는 운명의 서에 적혀있지 않은 일이 벌어지고 있다는 소식을 접하게 됩니다. 最初から運命のないあんたには分かんないでしょ。これよしなよ。ずいぶん賑やかですね。失礼。私通りすがりの旅芸人です。 그때 지나가던 한 유랑 예술가가 뜬금없이 성에서 근사한 무도회가 개최된다며 자랑해왔죠. 私も張り切って準備いたしましたからね。素敵な催しになるのは保証済み。 そっか、武道会って今日だったんだね。 그리고 신데렐라는 자신의 운명이 마침내 행복으로 완성될 밤을 기대하며 다가올 무도회를 준비하기 시작했는데요. シンデレラと王子様が結ばれたら僕の役目は終わる。その先どうすればいいんだよ。 그날 밤 친구의 이야기가 끝난 뒤 자신에게 남을 미래를 걱정하던 엑스는 우연히 나무 아래 깔려 쓰러진 레이나와 마주치게 됩니다. なんだ化け物！ 何してるの？早く逃げて！逃げろって！ 검은 괴물들에게 둘러싸인 그녀를 모른 척 할 수 없던 주인공은 맞서 싸우기 시작했는데요. どうせ何の役も与えられなかった人間なんだ。せめて人助けぐらい。何の役もってまさか。 그런 그에게 인도의 설을 건네는 레이나. この導きのしおりをあなたの運命の書、空白の書に挟んで叫ぶの。コネクトと。コネクト？コネクト！ 그녀의 안내대로 힘을 사용하자 엑스는 이야기 속 주역의 힘을 빌려 빌런들과 맞설 수 있는 능력을 얻게 되었죠. 体が勝手に化け物の動きがまるで止まってるみたいに。一体僕は。 그 힘으로 모든 빌런을 물리치는 것에 성공한 주인공. 助かったわ。そういえばまだ名前を聞いてなかったわね。X。そう、私はレイナよ。レイナさん、聞きたいことが山のようにあるんだけど。何？ 이후 그는 자신이 구해준 조율의 무녀로부터 이 세계의 진실에 대해 듣게 됩니다. ストーリーテラーは知ってるでしょ？ 이 세계에서 모든 인간은 운명을 관장하는 존재인 스토리텔러로부터 각자의 인생이 적힌 운명의 설을 하나씩 부여받지만 ソークは古の伝承をもとに作られていて、そこに住む人々はそれぞれの役割を与えられている。その本人しか読めない運命の書に続く 아주 드물게 아무것도 적히지 않은 공백의 설을 받는 이들도 존재한다는 것이었죠. それにこの倉庫に来たばかりって、それじゃあどこから来たの？
そもそもなんでお城に行こうとしてる。 그리고 모든 세계에는 이야기의 중심인 주역이 존재했는데요. それぞれの倉庫の象徴とでも言うべき存在のことよ。例えば民衆を救う英雄だったり、不思議な生い立ちのお姫様だったりね。 영웅이거나 모두의 환호를 받는 공주이거나 수많은 역경을 딛고 마침내 행복에 도달하도록 정해진 존재. シンデレラシンデレラフェアリーゴッドマザー。ええ、私ですよ。本当に来てくれたんですね。例えばの話なんだけど、ずっと辛い思いをしてきた女の子がある夜奇跡が起きて王子様に見初められるとしたら。 이 역할을 들은 엑스는 이 마을의 주역이 다름 아닌 자신의 친구 신데렐라라는 사실을 깨닫게 됩니다. そのシンデレラっていう子が本当に主役だとしたら危険ね。カオステラーはほとんどの場合主役の近くに潜んでいるの。ちょっと待って、カオステラーって何なの。倉庫を破壊する存在よ。 하지만 그와 동시에 이야기의 흐름을 비틀고 파괴하는 존재인 카오스 텔러가 언제나 주역의 곁을 맴돈다는 위험 역시 알게 되었죠. 모진 구박을 견뎌낸 끝에 마법사 페어리 고트마더를 만나 행복한 결말을 향해 무도회장에 도착한 신데렐라. 그러나 그곳에서 그녀를 맞이한 것은 환호도 축복도 아닌 검은 괴물들이었는데요. だってよ小僧。 이 사실을 알게 된 엑스는 친구를 구하기 위해 홀로 무도회장으로 뛰어들려 하지만 助かったわ。タオ、シェリー。遅かったですね、姉御。 레이나 일행은 너무 위험하다며 필사적으로 그를 말립니다. それよりこの小僧は何者だ。説明するわ。X、あなたにもけど一人でお城に忍び込んでもどうにもならない。多分今頃は。ま、これが運命なら仕方なく。 이미 주민 대부분이 빌런화된 상태로 かなりやばい状況ですね。カオステラーの影響が増大しているんだ。 무작정 성으로 향한다면 수적 열쇠로 순식간에 제압당할 수 있는 상황. ヴィランってさっきの化け物のことだよね。よかったな小僧。あのまま城に乗り込んでたら一瞬で袋叩きだったぜ。それでも僕はどうしてもシンデレラを助けなきゃいけないんだ。ほほう、そこまでして助けたいということは恋人さん。 엄청난 위험에도 주인공은 신데렐라를 필사적으로 구하겠다는 결심을 굽히지 않았는데요. シンデレラの運命が叶う手伝いをするって。んなこと言って本当は駆け落ちでもしようと思ってたんじゃねえか。まさか運命の書を変えることなんて。できるわよ。空白の書の持ち主ならね。本当に。ただあなたの幼なじみのシンデレラは物語の主役じゃなくなる。もしかしたら今まで以上に辛い思いをするかもしれない。 그들과의 대화를 통해 공백의 설을 가진 자신은 다른 사람의 운명을 바꿀 수 있으며 とにかくここでじっとしてても始まらないわ。全ての根源であるカオステラーを見つけ出さないと。そのカオステラーって。運命の書を書き換えて人間をヴィランにしちまったり、とんでもねえ力で暴れ回ったり、悪の親玉ってとこか。 카오스 텔러의 영향을 받지 않는 특별한 존재라는 사실을 알게 된 엑스. それじゃあみんなも。 그리고 자신뿐 아니라 레이나와 타오, 셰인 역시 공백의 설을 지닌 존재라는 것을 알게 되었죠. もう何も恐れることはないのですよ。 그 시각 페어리 고트마더의 손에 의해 깊은 잠에 빠져든 신데렐라. そしてあなたも自分の使命に苦しむことはなくなる。時が来ればシンデレラになるべき運命を持つ少女に魔法をかけてプリンセスにする。それが私の使命だった。でも歴代のシンデレラたちの中には王妃になった後幸福にならなかった者もいる。私の魔法が逆に彼女たちを不幸にしているのだとしたら今度こそシンデレラをあらゆる不幸から守ってみせる。 자신의 사명을 저버린 마법사는 과거 주역들을 왕비로 만들어 주었음에도 결말 이후 그녀들이 행복하지 않았다는 사실에 괴로워하며 이번 신데렐라만큼은 반드시 행복하게 만들어주겠다고 다짐합니다. お待ちしておりましたよ。 결국 무도회장으로 향하게 된 일행들. 失礼。私通りすがりの旅芸人です。
あなたはあの時の知ってるの？昼間街で会った金融詩人さんで。なるほどなるほど、勝率の巫女の側についたわけですか。これは面白い。 그곳에서 주인공은 로키라는 자가 카우스텔러의 힘을 이용해 신데렐라의 이야기를 바꾸려 한다는 사실을 알게 되었는데요. ストーリーテラーの記述した残酷な運命の束縛から悩める者たちを解き放つ存在、言い換えればそう希望。違う、カオステラーはただの混沌よ。その混沌こそが運命を繰り返すだけの停滞した世界を解放してくれる。 그는 반복되는 운명에 정체된 세계는 주역들을 불행하게 만들 뿐이라며 그들을 위한다면 이야기에서 해방시켜야만 한다고 주장했죠. 怖い怖い、さすがに4対1では分が悪すぎますね。それに今宵はご挨拶に伺ったまで舞踏会の招待状代わりにね。待ちなさい。舞踏会はこの扉の向こうですよ。舞踏会どころかとんだヴィランパーティーですね。なんて数なの。招待客全員がヴィランに変えられちまったのか。 빌런으로 가득 찬 무도회장 안에 잠들어 있는 신데렐라. シンデレラ、誰だ。私は望みを叶える魔法使い。綺麗なドレスもガラスの靴もかぼちゃの馬車も思いのまま。フェアリーゴッドマザー。 이번 이야기의 세계의 중심을 비튼 인물은 바로 페어리 고트마더였습니다. この子をいじめる者たちは皆私のしもべになった。これからは私に見守られながらここで永遠に過ごす。それがシンデレラの本当の幸せ。 그녀는 신데렐라의 행복을 위해서라면 차라리 꿈속에서 영원히 잠들어 있는 편이 낫다고 믿으며 これでいいのです。永遠に私の夢の中で過ごす。これがシンデレラの本当の幸せ。 그 선택을 방해하려는 X 일행을 모두 제거하려 했죠. 私の愛するシンデレラを守りなさい。みんな準備は？ああ、いつでも行けるぜ。合点承知です。 그에 대적하기 위해 레이나는 시계토끼, 時計ウサギ、ラッペン、ロビンフット、アリス、コレクト。 타오는 라벨, 셰이는 로빈후드, 주인공은 앨리스의 힘을 빌리며 페어리 고트와의 결전을 시작합니다. シンデレラの幸せな夢を壊す者はシンデレラの夢を守るの。夢？いいえ、これはただの悪夢よ。 자신의 친구의 꿈을 위해 シンデレラが見るべき本当の夢じゃない。ワンダーラビリンス。 자신의 친구의 행복을 위해 あの子本当の幸せを願っていたんだ。 카오스 텔러의 힘을 물리치는 것에 성공하며 シンデレラ。目が覚めた。 X なの。私すごく怖い夢を見たの。舞踏会へ行ったら恐ろしい怪物たちがいて。大丈夫だよシンデレラ。もう悪夢は終わったんだから。 신데렐라의 행복한 미래를 지켜줄 수 있게 되었습니다. 本来の物語が歪み始めてからの記憶は全て消えてなくなる。あなたが彼女を悪夢から救い出したことも。それでいい。こんな記憶すべてなくなった方が。本当にいいの？これから彼女は運命の書の通り最高のハッピーエンドを迎える。それを守ろうとしていた僕が邪魔するわけにはいかないよ。 비록 조율의 힘으로 인해 그녀를 지켜왔던 모든 기억과 흔적이 사라지게 되더라도 그에게 가장 중요한 것은 신데렐라의 행복이었기에 주인공은 세계를 바로잡는 일을 택했죠. 混沌の渦に飲まれし語り部よ、我のことの葉によりてここに調律を開始せし。役なしっこの僕に役をくれてありがとう。 그리고 이를 계기로 X는 레이나가 이끄는 무리에 합류하게 되며 戦う仲間は一人でも多い方がいいもの。そんじゃ今から小僧改め新入りってところだな。ただし足手まといだけはご勘弁です。頑張れよシェインとそれにレイナ、ありがとう。
뒤틀린 이야기들을 바로잡기 위한 여정에 본격적으로 발을 들이게 됩니다. 僕は生まれた時から何の運命も与えられなかった。それが当たり前だと思っていた。けどレイナたちと出会い気づいたんだ。僕はまだ何一つとして自分の運命の姿を選び取っていなかったことに。 공백이었던 그의 인생에 새로운 이야기를 써내려가기 시작한 것이었죠. だから 바다가 존재하는 세계에 도달한 주인공 일행. その人は船の残骸と一緒に流れてきたんだ。おい大丈夫か。俺の名はシルバー。この宝島を目指して。 그곳에서 그들은 존 실버라 불리는 요리사와 마주하게 되는데요. 俺たちの船はこの宝島を目指して進んでいたんだが、島影を見たと思ったら突然海から化け物が飛び出してきやがった。 그는 운명의 서에 적혀있던 이야기와는 달리 바다에서 나타난 괴물에게 습격당했다 이야기합니다. かつてフリントと呼ばれる恐ろしい海賊がいた。あらゆる金銀財宝をその手に収めたフリントだったが、自分の死期を悟ったのか財宝をある島に隠し、やがてこの世を去った。長い間誰も見つけられなかったフリントの財宝だったが、ふとしたきっかけで宿屋の少年が財宝の隠された島の地図を手に入れた。 플린트라는 해적의 보물을 찾아 헤매는 소년을 돕는 역할을 갖고 있었던 존. ここは差し詰め宝島の倉庫といったところでしょうか。沈められた船には地図を手に入れた少年も。ああ、 레이나는 이곳이 보물섬 이야기의 세계이며 가라앉은 배에서 지도를 손에 넣은 소년이 이야기의 핵심 인물이라는 사실을 짐작할 수 있었죠. 魚は海を泳ぎ、鳥は空を飛ぶ。そして男はいつもロマンを追いかける。違うか？ 見てらんねえぜ。 자신의 꿈을 이루기 위해 나아가는 존의 선택과 꿈을 믿고 돕기 위해 함께 움직이기 시작한 X 일행. さあ行こうぜシルバー。男のロマンを追いかけにな。 많은 함정들을 지나 今俺たちがいるのはここ。 보물이 있는 곳까지 가까워지기 시작했는데요. 特に問題はなさそうね。この湖のところかすれてるけど何か書いてある。記号ですかね。おいお嬢。 그때 배고팠던 레이나가 나무에 열린 열매를 따려는 순간 주변에 설치되어 있던 함정들이 작동하며 그들을 향해 날아듭니다. やっぱり誰か嫌がりますね。 누군가가 지켜보고 있었음을 눈치챈 X 일행은 곧장 사라진 존재를 쫓아 나섰죠. それよりなんで逃げたのです。それはシルバーと一緒にいたから。あのおっさんを知ってるんですか。同じ船に乗ってた。ならお仲間じゃないですか。仲間なんかじゃない、あいつは。お、こっちか。お、足跡があったよ。タオニさっきの人影は。 동굴에서 마주친 소녀는 존과 함께 배에 타고 있었던 주역이었는데요. よかった、無事だったんだね。シルバーのおっさんも喜ぶぜ。おいシルバー。ダメだよ、早く逃げなくちゃ。はあいつは味方なんかじゃない。フリントの部下で。 그가 존이 자신의 동료가 아닌 플린트의 일당이자 적이었다고 말하는 순간 入り口が。溺れたふりまでしてお前らを仲間にしようと思ってたんだがな。ジムのやつと会っちまったんじゃ仕方ねえ。悪いがここでゆっくり休んでてくれや。永遠にな。 해적은 본성을 드러내며 주인공 일행과 짐을 동굴에 가둬버리고 맙니다. ジョン・シルバー、あいつはもともとフリントの船で操舵手を務めていた海賊の一味なんだ。僕たちの船に料理番として乗り込んでこっそり宝をかすめ取るつもりだったらしい。それであなたの船を襲ったっていう怪物は見たの？見たどころか、あのシルバーが怪物だったんだよ。それじゃ。ジョン・シルバーがカオステラーだったんだわ。 주역과의 대화 끝에 존 실버가 카우스텔러였다는 사실을 눈치챈 X 일행. おいしい。これですね。どこから持ってきたの？黒色火薬よりも進化した無縁火薬。以前立ち寄った倉庫で手に入れたのですが、ついに試
さあ皆さん下がるは良いです 위기의 순간 셰인이 지난 세계에서 몰래 챙겨두었던 폭탄을 사용해 なんという素晴らしい爆発力でしょうか最高です 간신히 그곳에서 탈출하는 데 성공하는데요. 이후 일행은 존을 찾기 위해 보물이 숨겨져 있다는 장소로 향해 おいガキンチョ 그가 타고 왔던 배 안에서 금은 보화를 발견하는 것에 성공하지만 見てよこの金貨ピカピカ光ってほらみんな 보물을 만지는 순간 짐은 순식간에 빌런으로 변해버리고 말았죠. なんでだまんまと引っかかってくれたな。 정체를 드러낸 뒤 카오스 텔러의 힘을 이용해 공격을 시작한 존. みんないいかタオファミリー一世一代の喧嘩祭りだぜ 이에 맞서기 위해 X 일행은 다시 한번 커넥트하며 본격적인 전투에 돌입합니다. バカがそんなもんシルバー海賊団の棟梁であるこの俺に聞くか。あなたの夢はそんな怪物になることだったのお前にはわからねえだろうな。自分の運命の書に夢を叶えられない人生を送ると書かれた者の気持ちなんてな。 꿈을 이룰 수도 없고 평생 현상수 배범이 되어 쫓기듯 살아가야 하는 운명이 정해져 있는 자신의 미래. 生まれた時からそう決められた者の気持ちか。それでもあなたのやってることは間違ってる間違ってても結構さ。そうでもしなきゃこの運命の呪縛から逃れられねえんだよ。 존은 그런 운명에서 벗어날 수 있다면 방법이 옳지 않더라도 상관없었고 카오스 텔러의 힘은 그에게 유일한 탈출구였죠. この私がその歪んだ夢から目覚めさせてあげるサンシャインデこの光は 그 일그러진 선택을 멈추기 위해 정면으로 맞선 타오. 結局どうやっても夢を叶えることはできねえか。ったくろくでもねえ人生だったぜ。 그렇게 카오스 텔러를 퇴치하는 것에 성공하며 ここに調律を開始せし 보물섬 세계 또한 원래의 이야기로 되돌리는 것에 성공합니다. 침묵의 안개 넘어 鏡世界で一番美しいのは誰かしらそれはもちろん王妃様でございますしかしそれは今だけの話どういうことかあなたの娘はやがてあなたの美しさを追い抜くでしょう 마법 거울의 예언으로 인해 백설공주를 질투한 왕비의 마음속에 증오가 자리 잡기 시작한 시점의 백설공주 이야기 세계. カオステラーの気配がないじゃあどうしてこの倉庫に。そうねなんでかし X 일행은 레이나의 안내를 따라 이곳에 도착했지만 카오스 텔러의 기척은 느껴지지 않았는데요. 何もないってんならさっさと引き上げようぜ。空白の書を持った俺たちがいるとどんな影響が出るかわからねえしな。 다른 세계로 옮겨가려는 순간 숲속에서 나타난 작은 요정들에 의해 외딴 오두막으로 끌려간 주인공은 ここってさあ王子様急いで目覚めの儀式よさあって言われても第一僕は王子様じゃ。めんどくさ ボス無事か 강제로 잠들어 있던 백설공주에게 키스하게 되어버리고 말았죠. ちょっと待ってよ誤解。いや誤解っていうか不可抗力で。王子様
그로 인해 잠들어 있던 주역이 깨어나며 X는 왕자님이라 오해받기 시작합니다. 結婚式の段取りはどうしますか？日程は？ご招待する方は？お料理は？会場は？ごめん、僕は王子様じゃないんだ。 원래의 이야기에서는 왕자의 키스로 눈을 뜬 뒤 결혼이라는 해피엔딩과 동시에 독사과를 먹인 왕비에게 복수하는 운명을 지닌 존재였지만 母親の王妃がそんなこと。安心せい。王妃は白雪姫の結婚式の日に焼けた鉄の靴を履かされ死ぬまで踊らされる運命なのじゃ。ずいぶんえっくい運命ですね。 왕자가 아닌 주인공의 개입으로 이야기가 궤도에서 벗어나기 시작한 것이었는데요. キスする相手が違っただけであとは運命の書のままのようね。 지금이라도 서둘러 떠나보려 하지만 今から軌道修正できますかね？私たちがここを立ち去れば大丈夫だとは思うけど。そんなのやだ。王子様と別れるなんて。 X가 왕자라 믿고 있는 백설공주가 이를 반대하며 어쩔 수 없이 원래의 운명대로 흘러가게끔 돕기로 결정했죠. 不術家者ですがよろしくお願いします。本物の王子を探すべきじゃねえか。けど本物の王子がどこにいるかもわからないし。だったら一旦最初の状況に戻すしかねえか。最初ってどのあたりですかね？確実なのはお城に戻ってそこからやり直しかしら。 우선 성으로 되돌아가 보기로 한 일행. 本当にいいの？お城には毒リンゴを食べさせた王妃様が。それはそれ、これはこれです。私、お母様のことが大好きですし、エクス様をぜひ紹介したいんです。 사실 백설공주는 자신에게 독사과를 먹인 엄마임에도 불구하고 왕비를 굉장히 사랑하고 있었습니다. ねえねえお母様、王子様ってどんな人なの？その時が来るまでのお楽しみよ。そんな。 본래 왕비는 다정하고 따뜻한 성품으로 딸에게 한없는 애정을 쏟아주던 존재였지만 お聞きなさい白雪姫。運命の書の通りいずれあなたは私を憎み殺そうとする。けどね、時が来たら決してためらわないで。それが私からの最後のお願い。お母様、私 스토리텔러가 정해준 운명에 이끌려 소녀를 증오하게 되어버린 것이었죠. お母様は運命の書で自分がどうなるかを知っているのに私をたくさん愛してくれました。だからとてもいいお母様なのです。しかし母親が娘を亡き者にしようとし、その後は娘が母親を死なせてしまうか。まったくクソったれな運命を与えやがりますね。私たちが口を出していいことじゃないわ。 백설공주와 함께 성에 도착한 일행들은 곧장 세계를 떠나 궤도를 바로잡으려 하지만 白雪姫そなた。ご心配おかけしました。そうだ、お母様に紹介しなければいけない人が。ただの旅のものです。白雪姫をここまでお連れしただけで。 왕비는 그들에게 감사를 표하며 만찬회를 제안하는데요. 白雪姫、本当に大丈夫なんじゃろうか。これでよい。もう一度白雪姫に毒リンゴを食べさせてしまえば全て元通り。なんだかよくわからんが、白雪 그날 저녁 ごちそうさま。皆様に食後のデザートを。 디저트를 이용해 다시 한번 백설공주에게 독사과를 먹이려는 왕비. 旅の疲れには甘いものが一番。さ、遠慮なさらずに。なあ、このリンゴって。嫌な予感がしまくりやがります。食べない方がいいかもしれないね。お城の果樹園のリンゴ、私の大好物だから用意してくださったんですね。한치의 망설임도 의심도 없이 사과를 먹으려던 순간 いただきます。 주역을 사랑하는 작은 요정들이 달려와 사과를 먹지 못하게 말립니다. 그리고 떨어지는 사과를 본 순간 왕비는 문득 자신의 과거를 떠올리게 되었는데요. お母様なんて大嫌い。 과거의 그녀 역시 백설공주였고 白雪姫。そなたはわらわのことが憎くはないのか？大好
好きなお母様のこと憎むなんてできまなんとせん。私は毒リンゴを食べて今まで眠っておったのじゃ。許さない、絶対に。 독사과를 먹은 뒤 당연하게도 어머니를 증오하며 살아왔었지만 王妃が先代の白雪姫。これは驚きです。もしかしたら毒リンゴには眠らせるだけじゃなくて母から受けた愛情を忘れさせる効果があるんじゃ。そんな。とんでもねえ呪いです。そして愛情を忘れた結果、王妃に焼けた靴を履かせて死ぬまで踊らせるか。 눈앞에 있는 딸은 독사과를 먹었음에도 여전히 자신을 사랑해주고 있었죠. 私ね、何度毒リンゴを食べたとしてもお母様を愛したこと、お母様が愛してくれたこと絶対に忘れないよ。愛してくれたことを。 사랑받았던 기억. 運命の書の通り、いずれあなたは私を憎み殺そうとする。けどね、時が来たら決してためらわないで。それが私からの最後のお願い。お母様、私 사랑 주었던 모든 기억이 되돌아온 순간 そうだそうだった。わらわも亡き王妃からたくさんの愛をもらった。それなのに母の愛情を忘れた上に娘への憎しみに取りつかれるとは。私はなんと愚かなことを。 오랫동안 이어져 온 증오의 고리가 끊기며 ありがとう白雪姫、愛しい我が娘よ。お母様苦しいです。お、すまぬ。それじゃあ今度は私がお母様をギューってしますね。 왕비는 다시 한번 백설공주에게 진심 어린 사랑을 전해주었습니다. 白雪姫も王妃もよかったの。よかったの。お、よく考えたら先代の白雪姫をかくまったのもお前らだったんだよな。なんで今まで忘れてやがったんでしょうかね。いやー、長生きしてると物忘れが激しくなるんじゃ。 자신의 딸에게 독사과를 먹여야 하는 엄마의 숙명. そこまで念入りに仕込むとは。この倉庫のストーリーテラーはとんだクソったれですね。 그런 엄마에게 복수하기 위해 불로 뜨겁게 달궈진 구두를 신겨 춤추게 만들어야 했던 딸. しかしなんで今の白雪姫には毒リンゴの呪いが効かなかったんですかね。もしかしたら毒リンゴの呪いが白雪姫を満たす前に X が目覚めさせたから。僕が？ 서로를 사랑했음에도 이야기라는 틀 안에서 상처를 주고받을 수밖에 없었던 두 사람의 운명은 X의 키스로 인해 처음으로 원작을 벗어난 비극과 희생 없는 결말을 맞이할 수 있게 되었죠. これからどうなるかは分からぬが、白雪姫と共に互いの愛を忘れずに生きてゆこうと思う。これも全ては皆様方のおかげじゃ。運命って時に残酷なものなんだね。さあ、次の倉庫が待ってるわよ。今度は適当に進むなよ。分かってるわよ。 또 다른 카오스 텔러의 흔적을 찾아 눈이 끝없이 쌓인 세계에 도착한 주인공 일행. 大変だ。君しっかりして。僕の言うことがわかる。恋。 그곳에서 그들은 눈 속에 쓰러져 있는 한 소녀를 발견하게 되는데요. はい。突然すみません。旅の者ですが倒れている女の子を見つけて。 일행은 그녀를 구하기 위해 근처 오두막에 부탁해 잠시 묵게 됩니다. シェインの声が聞こえますか。山賊さんですか。 그녀의 이름은 겔다. ここからずっと南の村に住む私とカイは幼い頃から兄弟のように育ちました。ですがある時、カイの目に呪われた鏡の破片が突き刺さってしまいました。それ以来カイは私に冷たく当たるようになり、とうとう雪の降る日に現れた雪の女王に連れ去られてしまったのです。 어릴 적부터 남매처럼 자라온 소년 카이의 눈에 거울 파편이 들어간 후 눈의 여왕에게로 떠나버린 그를 되찾기 위해 몸을 하던 중 힘이 다해 쓰러진 것이었죠. 言うなればここは雪の女王の倉庫ってわけか。
皆さん本当にお気をつけて。ありがとうございました。ゲルダちゃん、カイということ兄弟みたいに育ったと言っていましたね。うん、とっても優しくてかっこよくて頼りになって、私にとっては本当のお兄ちゃんみたいなの。いきなりなんだってんだよ。雪の女王の宮殿が近いせいだわ。 그녀와 함께 눈의 여왕의 궁전에 도착한 일행. すべて氷でできているようね。ゲルダ、来るなって言ったのに。カイ、あれがお願いカイ、私と一緒に村へ帰って。無理だ。 하지만 소녀는 자신의 운명의 서에 따라 돌아가지 않겠다는 의사를 밝혀왔는데요. もう僕は雪の女王様と契約を交わしてしまった。その契約に従い永久にここにいなければならない。そんな。頼む、帰ってくれゲルダ。ねえカイ、その契約さえ守れば戻ってこられるのよね。それじゃあこの子を代わりにするとかは。 그때 차가운 얼굴로 셰인을 밀어버린 게다. その目。そういうことだったのね。呪われた鏡の破片、本当に刺さったのはゲルダの方だったのよ。 사실 저주받은 거울 파편이 박힌 사람은 카이가 아닌 소녀였습니다. さっきの話の通り自分の運命の書に従っただけ。多分あの子は自分がどうしてカイを助けたいかすら分かっていないはず。そういうことだったのかよ。 거울의 저주에 지배당한 게일다는 마음이 얼어붙어버린 상태였던 것이었죠. 同じ兄貴分だからわかるぜ。本当は自分がかかるはずだった呪いに大切な妹分がかかっちまったんだ。それを気にしてないはずないよな。答えろ、契約の本当の内容を。僕にはこれしか方法がなかった。どういうこと？この氷の宮殿で永遠に雪の女王様のそばにいる。その契約を守れば目に刺さった鏡の破片を取り除きゲルダを元へ戻してやる。 주역을 지키고자 자신을 희생했던 카이의 진심에 소녀의 저주 또한 풀리기 시작하고 ごめんねカイ。ゲルダ、私がずっとカイを苦しめてたんだね。どうして気持ちなんてとっくにないはずなのに。これでわかりましたか？ゲルダちゃんにかかった呪いを解けるのは雪の女王ではありません。カイさん、あなたなのです。ゲルダ、覚えてるかい？ 잊고 있던 추억과 감정들을 되찾아주면서 賛美歌を歌いながら一生懸命に水をあげていたゲルダの姿。覚えてる覚えてるわカイ。僕はもう君から逃げたりしない。君が忘れた気持ちを思い出すまでずっとそばにいるよ。カイ。 겔다의 눈에 박혀있던 저주를 파괴하는 것에 성공할 수 있었는데요. なんだ？呪われた鏡の破片だわ。私。よかった、ゲルダ。くだらん。 그런 그들을 저지하는 카오스텔러의 힘을 받은 눈의 여왕. 愚か者たちよ、我が魔力で氷の城の一部としてくれようぞ。その悲鳴心地よいぞ。凄まじい魔力だ。お次はその心臓を貫き、いてつかせてやろう。騎士のためのデイドリーム。終わりのアップルハタ 히어로의 힘을 빌려 그녀를 저지한 주인공 일행은 あなたは。なぜここに？またお会いできましたね。 오두막의 주인이었던 소녀이자 혼돈의 무녀 칼리와 마주하게 됩니다. はい。突然すみません。旅の者ですが、倒れている女の子を見つけて。生み出した。君は何を言ってるんだ？それより本当に調律をなさるおつもりですか？調律のことまで。この雪の女王は冷たく暗い氷の宮殿で悠久とも言うべき寂しい時を過ごしていた。 정해진 동화의 결말이 언제나 희생과 고통을 강요한다고 믿으며 주역들을 그 운명에서 해방시키는 것이 진정한 구원이라 주장하는 여인. ストーリーテラーの残酷な運命から逃れるためのただ一つの希望、それがカオステラーなのですよ。違う、間違ってる。本当にそうお思いですか？カーリー様、勝手な真似をされては困ります。
ロキカーリーと申します以後見知りおきをさあ参りましょう。 하지만 그녀는 질투, 절망, 집착 같은 감정을 이용해 사람들을 카오스 텔러로 각성시키고 이야기 자체를 붕괴시켰기에 この物語をあるべき姿へ。 주인공 일행은 결코 그녀의 선택을 지지할 수 없었죠. 平和そうに見えるけど、ここにカオステラが。ええ、今回は間違いないわ。 이후 새로운 상고에 도착한 X 일행. 二人ともどうかした？鬼は敵だ成敗してくれるおい桃太郎下がったろコネクト。 이곳은 모모타로 주역의 세계로 인간과 오니가 끝없는 싸움을 하는 이야기가 중심이었는데요. 深く感激いたしましたおお。どうかこの桃太郎に力をお貸しください残った鬼が先ほどの化け物と手を組み力を取り戻しつつあるのでござる。奴ら船を使って海沿いの村々を襲うつもりでござるな。 카오스 텔러를 잡기 위해 주역과 함께 움직이기로 한 주인공 일행. 油断は禁物。鬼は血に飢えた危険な存在。決して人とは相入れぬ連中でござる。鬼だからといって必ずしも悪者ばかりじゃないと思いますがとんでもない。 오니를 경계하며 주변을 살피던 중 あれは鬼姫。鬼姫。鬼の姫君である奴を潰せばおのおの方参りますぞ。 적의 공주인 오니히메를 발견한 모모타로는 곧장 그녀를 향해 달려듭니다. 鬼姫覚悟。悪いな桃。 그를 저지한 후 오니들로부터 듣게 된 것은 뜻밖의 진실이었는데요. それよりあの船は何のために作っていたんですかこれは私たちにとっての希望だ。歴代の桃太郎に蹂躙され荒れ果てた故郷へ帰るための。じゃあ人間を襲うつもりはないのね。私たちの数は減りすぎた。 그들은 인간을 습격할 의도가 없었고 그저 고향으로 돌아가기 위해 배를 준비하고 있었을 뿐이었죠. 俺たちも手を貸す。桃が目を覚ます前にさっさと渡って 그들을 돕기로 결심한 X 일행은 海沿いを東へ進むと島で最も大きかった村がある。そこにわずかながら生き残った鬼たちがいるはずだ。お前たちはここで船を見張っていてくれ。 공주와 함께 마을에 남아있을지 모를 나머지 오니를 함께 데리러 가지만 마을은 이미 폐허가 된 지 오래였습니다. 一体誰が。拙者でござる拙者の新しい家来でござる 주인공 일행이 오니와 결탁했다 생각하여 카오스 텔러의 편에 서버린 모모타로. 今頃砂浜に残った奴らも家来になっている頃でござるかな。何。鬼姫あんたは仲間の元へ戻れ。まだ間に合うかもしれねわかった。逃がすか。え。行かせるかよ。ほう、やはり鬼と結託しているというのは本当だったのでござるな。新しき家来どもよ、こやつらを成敗いたせ。 결국 X의 일행에게 맞서지만 빌런들은 이상하게도 주역의 말에 반응하지 않았는데요. あれは確か桃太郎の。私の与えた新しい家来はお前さんの心の弱さを見抜いたようだ。私の与えた。 그때 주역의 할아버지가 모습을 드러내고 わしらは二人で一つじゃよ。化け物。おやお前を育てたジジババを化け物呼ばわりかい。 마침내 진짜 혼란의 원인이었던 카오스 텔러가 모습을 드러내었죠. お前の代わりにこやつらを我が魔法の一撃で仕留めてやろう。タオ殿、どうかあの化け物を。拙者にはもう倒すべきものが何なのか分かりませぬ。 혼란에 빠진 모모타로. あいつを倒し勝利すれば元の世界に逆戻りだ。人間と鬼たちが争う元の世界にな。それでもやるしかないわ。ああ、言われなくても分かってるさ。 세계를 조율한다면 인간과 오니가 다시 끝없는 싸움을 이어가는 본래의 이야기로 돌아가게 되겠지만 白雪姫、シンデレラ毒リンゴの王妃ジョン・シルバー、コネクト。覚悟しや。 그럼에도 불구하고 레이나는 조율을 행하는 선택을 할 수밖에 없었습니다.
この物語をあるべき姿へ。今から村を襲撃する。皆の者準備は良いな。奴らに目に物見せてやろう。再び人間と鬼の戦いが始まる。 비록 마음 한켠에 찜찜함을 남긴 결정이었지만 それ以上は考えても仕方ないわ。私たちは旅人。 주인공 일행이 더 이상 할 수 있는 일은 없었기에 선택을 받아들이고 다시 여행을 이어갈 수밖에 없었죠. 倉庫に入ったらいきなり砂漠だなんて。 끝없는 사막이 펼쳐진 상고. 誰か水をご所望すかお姉さん。 극심한 더위에 지쳐 쓰러질 위기에 처한 순간 알라딘이 나타나 레이나에게 오아시스를 선물해 주는데요. 姉子受け取らない方がいいですよ。なんかきな臭い匂いが。ゴザフラップにしみ当たる。いやー、人助けができてよかったっす。それじゃあ俺はこれで。 모두가 그를 의심하던 그때 レイナ。 何？ 역시나 조율에 필요한 책을 도둑맞은 레이나. ずいぶん立派な書物だな。売ればいい金になりそうだ。しかしあの姉さん美人だったぜ。また会えたらあんなことやこんなことをしてじゃあこんなことはどう？ 모녀는 곧장 그에게 찾아가 추궁하기 시작하지만 アラジンとか言ったわね。いきなり盗みだなんてやってくれるじゃないの。今からたっぷりお礼を。美しい。あ？今の一撃超しびれたっす。はあ？お姉さんみたいな人初めて会いました。名前を教えてくれませんか？レイナだけど。 알라딘은 레이나에게 완전히 반했다 말하며 자신의 운명이 되돌아갈 수 있겠다 안심합니다. 元通り？これが本当にひどい話でして、皇帝に魔法のランプを盗まれたせいで 본래 동굴에 갇힌 후 마법의 램프의 주인이 되어 부자가 되어 행복한 삶을 살아갔어야 할 주역이었지만 噂を聞きつけた皇帝のやつが俺の魔法のランプを奪い取り、あれこの俺は無一文。 황제가 그의 마법의 램프를 빼앗아가며 운명이 뒤틀려버린 것이었는데요. どうやらその魔法のランプが重要な鍵になっているようだが。急いで皇帝の。 황제가 카우스텔러라 확신한 주인공 일행. レイナ姉さん大丈夫っすか？顔色が悪いみたいですけど。大丈夫。これくらい立ち止まってなんて。 곧장 그를 향해 움직이지만 계속해서 무리해온 레이나가 쓰러지는 바람에 캠프를 꾸릴 수밖에 없는 상황에 놓이게 되었죠. こんなところにオアシスとはな。助かったね。レイナ？ カオステラ。 본래 어느 세계의 공주로 살아왔던 조율의 무녀. 空白の書の持ち主でありながら幸せに暮らしていたそうだ。 하지만 그 세계는 카우스텔러로 인해 무너져 버렸고 そしてその時に裏で糸を引いていたのがあのロキってやつらしい。 그 비극의 중심에 있었던 인물이 바로 로키라는 남자였습니다. 俺もそのカオステーラーってやつを倒すの手伝うっす。 알라딘이 레이나의 이러해 분노하던 순간 今のは20いや30はいますかね。 빌런들이 모습을 드러내기 시작했는데요. アラジン、レイナを頼んだよ。わかったっす。 곧바로 모두가 전투에 나섰지만 なんすかこの化け物は。 빈틈을 노린 한 빌런이 두 사람 앞에 나타나 공격하기 시작했죠. レイナ姉さん。 뒤늦게 깨어난 무녀가 간신히 빌런을 쓰러뜨리는 것에 성공했지만 一体いたのね。 또 다른 빌런이 나타나 버렸고 レイナ姉さん。 그 공격을 알라딘이 대신 막아버리고 말았습니다. お嬢。私は大丈夫。魔法のランプなんかなくても願いは叶えられるんすね。好きな人を守れた。喋らないで。今回復の魔法で。これが俺の選んだ
결국 좋아하는 사람을 지키는 것을 마지막으로 생명의 불씨가 꺼져버린 알라딘. アラジンけどレイナが調律をすればアラジンも。調律ってのは運命を本来の姿に戻すだけだ。時間を巻き戻すわけじゃねえ。それじゃあこのまま調律をしたら。私たちがアラジンと呼んだ彼は帰ってこずに、よく似た別の誰かが新しい主役になる。 이야기를 조율하더라도 이미 꺼져버린 그의 생명은 되돌릴 수 없었기에 X 일행은 깊은 절망에 빠져버리고 말았는데요. しかし魔法のランプがなくても願いは叶うか。魔法のランプ。 그때 떠오른 하나의 가능성. 魔法のランプの力ならアラジンを生き返らせることもできるんじゃ。なるほど。確かに試してみる価値はありそうだな。大丈夫。アラジンは絶対に生き返る。 램프의 힘을 빌려 알라딘을 살릴 수 있을지도 모른다는 희망을 걸고 황제를 찾아 성에 도착하는 것에 성공했지만 こんなところで皆さんにお会いできるとは。 그곳에서 카오스 텔러를 일으킨 원흉이자 레이나의 고향을 망친 주범인 로키와 다시 마주하게 됩니다. ロキ、お前が皇帝をそそのかし、アラジンから魔法のランプを奪わせたのね。さすがは調律の巫女、見事な推理力ですね。大正解ですよ。それじゃあアラジンの死も。 그는 지금까지 조율의 무녀가 해온 모든 노력이 그저 자신에 대한 원망과 증오였을 뿐이었다며 그녀로 인해 조율당한 세계의 주역들은 반드시 불행했을 거라고 말해왔죠. ああ、なんと傲慢な。ふざけるな。レイナはソークの人たちを守るために頑張ってきた。決して憎しみで動いていたわけじゃない。おっと、怖い怖い。なんだ。 그리고는 모두를 알라딘 세계의 카오스 텔러인 황제의 앞에 데려다 놓습니다. 魔法のランプ。それはもともとアラジンのもの。バカどもがランプのせいよ。こやつらを全て消し去るのだ。おいおいさあご主人様。 싸움을 시작한 이래 白雪姫。ゴリアテ。ゲルダ、カイ、コレクト。 알라딘을 되살리겠다는 일념 하나로 온 힘을 다해 그에게 맞서고 フローズンワールド。 황제와의 전투에서 승리해 램프를 되찾는 것에 성공하지만 早く魔法のランプで。やったね、レイナ。これでアラジンも生き返るぜ。 마법의 힘은 이미 너무 많이 사용되어 산산조각 나버리고 말았죠. どうして。 おそらく皇帝がランプを酷使しすぎたせいですね。ソークの崩壊が始まりやがったか。レイナ。ごめんなさい。アラジン。 결국 세계의 붕괴를 막기 위해 조율의 힘으로 이야기를 되돌리는 레이나. ここに調律を開始せし。 이번만큼은 구하지 못한 생명과 새로이 새겨질 세계에 대한 죄책감과 미련이 그녀의 발목을 붙잡았지만 레이나는 이 선택을 할 수밖에 없었습니다. 結局僕たちのしたことって何だったんだろう。あいつも不器用なやつだからな。たとえこの倉庫の誰もが忘れても、私だけは絶対にあなたのことを忘れない。 프랑스에 벌어진 전쟁을 승리로 이끌며 사람들로부터 성녀라 불리게 된 영웅 잔다르크. 今日我々は悪魔たちの手から町を奪還することに成功しました。これは神が我らの正義を祝福していることの何よりの証拠です。 어떤 미래가 기다리고 있더라도 망설임 없이 조국을 위해 나아가겠다고 말하는 그녀의 모습을 보며 どうした坊主。ああ、僕らとそんな年も変わらないのに随分堂々としてるなって。 X의 마음은 복잡하게 흔들리기 시작했는데요. 君は。あら、お久しぶりです。君がいるということはこの倉庫のカオステラーも。あなたはなぜそんなにジャンヌ・ダルクへ肩入れするのですか。 한 나라의 영웅임에도 불구하고 사람들의 질투심에 의해 마녀로 몰려 거리에서 화형당할 운명을 가진 잔다르크. 母国フランスからも見放されて、彼女がジャンヌ・ダルクである以上、その結末からは逃れられません。 칼리는 이처럼 정해진 비극을 강요하는 세계가 지나치게 불합리하다고 말하며 あなたは一体何を守りたいのですか。ジャンヌ様の命ですか、それとも運命ですか。 이 모든 이야기 속에서
X가 진짜로 지키고 싶었던 것이 무엇이었는지에 대한 질문을 던집니다. カーリー 혼란스러워진 주인공은 잔다르크를 찾아가 두려움에 대해 질문하지만 祖国を統一し皆が平和に暮らせる世界、その実現のために私は生まれ、そして生かされてきた。 그녀는 자신이 평생 지켜온 신념이 끊어지는 것이 죽음보다 더 두렵다 말하며 思いは誰かに託され血肉となり、やがては世界を動かす力となる。 영혼이 쓰러지더라도 모두가 평화롭게 살아갈 수 있는 세계를 만들기 위해 온몸을 바칠 것이라 이야기했죠. お前は我らイングランドの憎しみその身に受けるがいい 그때 잉글랜드 적군의 모습을 한 카오스 텔러가 나타나 잔다르크를 납치해 사라져버리고 마는데요. 待て大丈夫？遅かったか 결국 다친 주인공을 두고 주역을 찾으러 떠난 일행. 皆さんジャンヌ・ダルク救出のために出発したようですね。君は 부상당한 X를 찾아온 칼리는 그가 지닌 인도의서가 와일드 문장이라 말하며 모든 히어로와 연결되는 특별한 힘을 지니고 있다고 전합니다. あなたの行いは決して報われない。空白の書の持ち主だけで結成された私たちフォルテム教団はストーリーテラーからの解放を目指しています。 이어 그녀는 자신이 속한 폴템 교단에 대해서도 언급하며 주인공이 자신들과 함께 하길 바란다는 뜻을 전해왔는데요. 君たちとどちらへ？レイナたちを追いかけなきゃ急がないとジャンヌがあなたはなぜ報われない道を進むというのです？ジャンヌの運命は決まっているというのに。 하지만 자신에게 주어진 잔혹한 운명을 알면서도 그보다도 신념을 중요하게 생각하며 끝까지 자신의 길로 나아가려는 잔다르크의 마음은 카오스 텔러의 길과는 닿아 있지 않았기에 ではあなたは運命を守るために戦うと。僕が守りたいのは運命じゃないジャンヌの思いそれだけは絶対に守らなくちゃいけないんだ X는 운명에서 도망치는 대신 그 운명을 받아들이고 앞으로 나아가려는 한 사람을 지키는 것을 선택했죠. もう大丈夫なはずです。 그 시각 너무나도 강력한 카오스 텔러의 힘에 의해 점점 궁지에 몰리는 주인공 일행. まずい状況ですね。レイナジャンヌは助け出したよ 그때 X가 나타나 잔다르크를 구해내고 アリスカイ、ゴリアテゲルダ、コネクトレディーのたしなみ教えてあげる。ワンダーラビリンス。 히어로의 힘을 빌려 카오스 텔러를 무찌르는 것에 성공합니다. きっと皆様なら助けに来てくれると信じておりました。思いは誰かに受け継がれ世界を動かす力になる僕にはその言葉の意味の半分も理解できないけどあなたから聞いた時にある年老いた騎士の言葉を思い出しました 잔혹한 운명 앞에 순응해야 하는 인물들에 잠시 흔들릴 수는 있었지만 그럼에도 끝까지 신념을 놓지 않았던 잔다르크의 신념과 함께 걸어가기로 한 X는 私が抱いた思いをどうかあなたの旅路にも連れて行ってください。わかりましたあなたがこの後どんな運命を歩むのだとしてもあなたの思いはきっと正しいはずだから 자신의 운명에 최선을 다하는 사람들을 지키겠다고 다짐하게 되었죠. では始めます。混沌の渦に飲まれし語り部よ、我のことの葉によりてここに調律を開始せし。 이상한 나라의 세계로 향한 주인공 일행. 集中力の乱れは風紀の乱れ、小さな乱れから秩序は乱されていくの。そうよね副隊長。はい。 한때 공상과 신기함을 동경해 이 세계에 발을 들였던 앨리스는 이젠 규율과 규칙에 얽매인 어른이 되어버린 모습이었습니다. 決まりは決まりよ。おふざけは禁止よアリス。 그런 앨리스를 오래전부터 동경해왔던 레이나는
그녀가 과거에 남겼던 자유로운 행적들을 이야기하고 大人のレディーは不思議なケーキをつまみ食いして体を大きくしたりはしないと思うけど大泣きして池を作ったりずいぶんおてんばなレディーもいたものね。なんで知ってるの？あなたのことは全部知ってるわ。なんなら今ここで全て話してあげましょうか。 앨리스가 당황한 틈을 타 ここで満を持して登場マッドテイクラアリス隊長を宇宙のパーティーにご招待だ。 모자장수와 사몰토끼가 그녀를 티파티에 초대합니다. めんどくさい追いかけっこはごめん被ります。ご案内します。ここが俺たちの隠れ家さ。おい3月うさぎ 곧장 모자장수와 사몰토끼를 찾아간 엑스 일행. 何があったの？超楽しくお茶会しようとしてたんだけど、こんなお茶飲めないって怒り出して、どんどん洞窟の奥に行っちゃって。もうやだ。私はあんな人たちと違う現実を見据えた大人のレディーだもの。もう夢見る女の子じゃないんだから。いいえ、あなたは夢見る女の子よ。それもとびっきり素敵な。 그곳에서 동굴로 도망친 앨리스와 대화할 수 있게 되는데요. あなた、私のことをよく知ってるようだけど、どうして？なぜ私を助けようとするの？あなたには何のことかわからないと思うけど、私子供の頃に助けられたことがあるの。あなたの物語にね。私の？今のあなたがやっていることは本当にあなたがやりたいことなの？あなたにはもっとワクワクするような冒険の運命が与えられていたんじゃなかったの？ 과거 두근거리는 모험을 동경했었지만 이젠 어른의 세계를 동경하게 된 주역. かぼちゃの馬車を出す魔法使い？そんな世界が外にはあるの？そうよ。 그런 그녀에게 다른 세계의 이야기들을 들려주며 다시금 동심을 되찾는 듯 싶었던 순간 ければここは包囲しました。おとなしく出てくるです。なんだなんだ 시계토끼가 나타나 질서를 어지럽혔다는 이유로 티파티를 열었던 모자 장수를 체포해버리고 말았죠. 裁判は嫌だ裁判ってのはなんだ恐ろしいハートの女王様による裁判だよ。判決は例外なく死刑。死刑その裁判はどこで？私が案内するわ。アリス？アリスちゃん、ありがとう。 그를 구하기 위해 일행들과 함께 하트 여왕의 궁전으로 향한 앨리스. どういうこと？こういうことよ。 그러나 그것은 처음부터 준비되었던 함정으로 카오스 텔러가 되어버린 하트 여왕의 소나기에 앨리스가 지배당하고 있었던 것이었습니다. よくやったアリス。お前を隊長に抜擢した甲斐があったというものよ。からお前たちは全員死刑。判決が下りました。みんなやるです。見せてあげるアリス。私があなたに語った冒険譚が空想や偽りじゃないことを。私たちが宿したヒーローの魂はこの程度の逆境に負けたりはしない。 세계를 제자리로 돌리기 위해 이야기 주역들의 힘을 빌려 小ざくな小娘。ほらほらほら。小さくても戦えるんだからね。逆境に負けたりなんてしないわ。あなたの本当の力、今見せてあげる。ワンダーラミリス。 하트 여왕을 퇴치하는 것에 성공한 주인공 일행. 空想に逃げ込む弱い女の子のままじゃダメ。もっと現実と戦わなきゃと思って不思議や不条理を取り締まってきたのに。空想に逃げ込んだっていいじゃない。私は偉そうな教訓とは無縁なアリスの不思議な国の冒険が好きだった。 전투가 끝난 뒤 레이나는 한때 공상과 신기함을 동경했고 그런 세계를 진심으로 사랑했던 앨리스에 대한 애정을 드러내며 でも私はあなたと会えたこと絶対に忘れないわ。絶対に。さようならアリス。 본래의 이야기로 되돌리는 조율을 행하지만 女王様が消えてる。今
私のことを覚えているの？ 궤도를 돌려놓는 것에 실패하고 말았는데요. さあ不思議の国のお話はこれにておしまい。これから新しい物語を語り始めるとしようじゃないか。 모자 장수로 변신해 숨어있던 로키가 본래의 모습을 드러내며 すべては計画通り。 거울 나라로 끌려 들어가 버린 X 일행. 3月ウサギ？何？うちが何かした？いや実はな 그곳에서 그들은 거울 나라의 사물토끼와 마주하게 되었죠. 鏡の国の三月うさぎさんってわけですか。ねえ三月うさぎ、あなた白の女王か赤の女王の居場所を知らない？超知ってるってば。赤の女王の城に乗り込むのよ。マジで？ 그와 동시에 거울 나라의 모자 장수도 합류하며 大サービスで赤の女王の城への地図も書いちゃうぜ。やっぱり来ないんですね。 하트 여왕의 궁전에 도달하는 것에 성공하게 됩니다. やあやあ皆様、お待ちしておりましたよ。ようこそいらっしゃいました。赤の女王の城へ。 정면으로 마주한 로키와 칼리. アリス、待っててねアリス。戦いの前に聞きたいことがあるわ。あなたたちの目的は何？なぜカオステラーを世界にばらまくの？ 그들은 부조리한 스토리텔러의 지배로부터 해방되기 위해 카오스 텔러가 되어 운명을 부숴버리겠다고 선언해왔죠. 解放？皆様も数々の倉庫でご覧になられたはずです。ストーリーテラーの紡し物語がどれほど不条理なものかを。 그리고 그 선택은 공백의 설을 지닌 자신들, 나아가 X와 같은 존재들 모두를 위한 싸움이라 말하는데요. 倉庫に生きる人たちはみんなそれぞれの思いを抱いて生きている。その思いを踏みにじる権利は誰にもない。 끝내 양측의 생각은 하나로 좁혀지지 않고 ロキとの命令に従いお前たちを始末する。みんな準備はいい？やろう。これまで旅して受け取ってきたたくさんの思いのためにも。 전혀 다른 답에 도달한 두 신념을 증명하기 위한 최후의 결전이 시작됩니다. 제법 그를 쓰러뜨렸다 생각한 순간 今です。調律を。これはいけませんね。コネクト。混沌の力に目覚めた姿、さしずめカオスアラジンといったところか。許せないわロキ。 로키가 알라딘의 힘을 빌려 전세를 역전시켜버리고 말았는데요. 압도적인 힘에 밀려 의식이 희미해져 가던 순간 約束とやらを守りたきゃ立てよ。そして俺の名前を呼んでみな。あなたは？ああ、俺の名前はルートビ・ヒックリム。 루트비의 그림이라는 인물의 힘을 빌리게 된 X. その姿は。さて行くか。 이야기를 그려내던 자의 힘을 빌린 주인공은 이전과는 비교할 수 없는 압도적인 힘으로 로키를 제압하고 家路につくメルヘンの姉妹。 앨리스를 구해낸 뒤 この物語をあるべき姿。 뒤틀려 있던 세계를 본래의 이야기로 돌려놓는 것에 성공할 수 있었죠. みんなこれからも一緒に来てくれるってことでいいのよね？今さら何言ってんですかね。言ったはずだよ。絶対にレイナを一人にはしないって。 아직 카오스 텔러에 대한 모든 진실은 밝혀지지 않았지만 자신의 운명을 받아들이고 그 속에서 앞으로 나아가려는 이들을 구해내기 위해 X 일행의 여정은 앞으로도 계속되며 それじゃあ改めて出発するわよ。おう。 애니메이션 그림 노츠본은 끝이 납니다.